国际消息来关心俄乌战争。罗西亚甲乌克兰伫咧23日分别放出390个战俘，这是顶礼拜伫咧土耳其的谈判唯一达成的协议。这也是俄乌开战以来上大规模的交换战俘。罗西亚表示讲，因已经准备要继续哪怕哪谈判，会提出一份长期和平协议。因为乌克兰是讲，因嘛已经准备好势要停火30日。3 года, брат. 放出政府激动男做会，等于乌克兰了，佮受到亲人热情欢迎。罗西亚甲乌克兰23分别释放390个犯人，包含270个军人，甲120个百姓。佮表示按算至4-5个会放更加侪人。Кожен день треба вірити. За чим там найбільше сумували? Що згадували? Що згадував? У мене є про кого згадувати. Родина надавала сил. 这是两国战争3年外，顶礼拜伫土耳其第一摆直接谈判了后达成唯一协议。罗西亚国防部表示，得到释放乌克兰目前伫被罗西亚接受心理甲医疗协助。俄国目前占领乌克兰1/5的领土，讲伫条件满足之前未停止进攻。佮表示已经准备好继续战斗的同时，登柜谈判，佮提出一份长期和平协议。И вот сейчас, как только завершится обмен военнопленными, мы к этому времени будем готовы передать украинской стороне проект такого документа, который российская сторона сейчас завершает. 乌克兰表示已经准备好马上停火30日。总统泽伦斯基表示，目前上重要是换火已经在进行，不过这是土耳其会谈唯一的重要成果，因为罗西亚在阻止其他一切。Вже тиждень пішов на формулювання так званого меморандуму, який вони хочуть, щоб відповісти на потребу припинити вогонь. Це точно знущання з усього світу. 两国伫结束战斗的关键条件，依然有真大分歧。伫西方评估支持之下，乌克兰提出暂时停火，作为和平解决第一步。不过，克里姆林宫拒绝暂时停止敌对行动，佮表示任何停火，拢爱有西方冻结对乌克兰武器供应，甲乌克兰爱结束军事动员。公司新闻陈伟仁报道。